一応恋愛を始めたいと思います。目を上げて辺りを見渡せ。彼らは皆集めてあなたのもとに来る。あなたの息子たちは遠くから来る。娘たちは脇にかかるので一緒に賛美しましょう。新漢日参照歌69番。主は聖霊によりて宿り、乙女マリアより生まれ、ポンティオ・ピラトのもとに苦しみを受け、十字架につけられ、死にて葬られ、
あり、三日目に死人のうちよりよみがえられ、天に昇り、全能の父なる神の右に座したまえ、各所より光で生ける者と死ねる者とを裁くたまは、我は聖霊を信ず、聖なる平等の教会、聖徒の交わり、罪の許し、体のよみがえり、とこしえの命を信ず。アーメン。今日の礼拝をために、私たちを対応して、さっきの希望さんに対応にお願いします。神様から離れ、罪を犯し、災いと呪いの中で死ぬしかなかった私たちを、イエス様が十字架の死と復活によって、完全にサタンの仕業を打ち砕き、解放してくださったことを感謝します。今、私たちがここにいるのは、100%神様のお祈りです。礼拝を捧げるこの時間、私たちを聖霊で満たしてくださり、神様の御言葉が分かるようにしてください。神様のその約束が私たちの現場で、私たちの歩みの中で成就していくことを信じます。今、置いてきた現場に、家族に、それぞれの場所に同じ神様の祝福が望まれます。この時間に、礼拝捧げるこの時間に、暗闇が打ち砕かれることを信じます。一人一人に神様が望んでください。また語られる鈴木牧師に5つの力を、聖霊呪文を与えてください。神のしもべとして神の言葉を語ることができるようにしてください。最初から終わりまで全て神様が主観してくださり、ただ神様に喜ばれる礼拝となります。感謝してイエス様の名前でお祈りします。アーメン。一緒に賛美しましょう。新漢日参唱歌490番。これ有名な歌です。「
救いを見た人たちというタイトルで続けます。先週の御言葉では、一人の犯罪人が救われて神の身元に帰ってきたのを見ました。 지난주의 말씀에서는 한 사람이 범죄자가 구원되어서 하나님 곁으로 돌아가는 것을 보았습니다. 実はこの現場ではもう一人の人が救われています。 실은 이 현장에 또 다른 한 사람이 구원을 받았습니다. その場を監督していた百人隊長です。 그곳을 감독하였던 백부장입니다. 今日の説教題は十字架の救いを見た人たちとしました。 오늘의 설교는 십자가의 구원을 본 사람들이라고 하였습니다. このイエス様の十字架の現場で 예수님이 십자가의 현장에서 なおも神に敵対しイエス様をあざけった人たちもいたのですが、 계속해서 하나님에게 대적하고 예수님을 조롱한 사람도 있었지만 同じ十字架を見てキリストを悟り救いの中に入っていった人たちもいました。 같은 십자가를 보고 그리스도를 깨달아 구원의 속으로 들어간 사람들도 있었습니다. 今日私たちもこの十字架を見て 오늘 우리들도 이 십자가를 보고 理解して 이해하고 改めて神様の招きの中に入っていきたいと思います。 새롭게 하나님의 부르심 속으로 들어가기를 원합니다. さて、44節にあるようにイエス様が十字架にかかるときに全地が暗くなりました。 그런데 44절을 보면 예수님이 십자가에 매달리실 때에 온 땅이 어두워졌습니다. この全地が暗くなるというのは 이 온 땅이 어두워졌다는 것은 世の終わりを表す言葉でアモス書の8章9節やヨエル書を見てみると 세상의 종말을 나타내는 말로 아모스서 8장 9절이나 요엘서를 보게 되면 世の終わりの決定的な時に全地が闇に覆われることが記されています。 세상이 끝나고 결정적인 때에 온 땅이 어두움에 휩싸인다는 것이 적혀 있습니다. ヨエル書の2章の31節32節を読んでみます。 요엘서 2장 31절 32절을 읽어보겠습니다. 主の大いなる恐るべき日が来る前に太陽は闇に月は血に変わる。 여호와의 크고 두려운 날이 이르기 전에 해가 어두워지고 달이 핏빛같이 변하려니와 しかし主の皆を呼び求める者は皆救われる。 누구든지 여호와의 이름을 부르는 자는 구원을 얻으리니 主が言ったようにシオンの山エルサレムには逃れの者がいるからだ。 이는 나 여호와의 말대로 시온 산과 예루살렘에서 피할 자가 있을 것이며 生き残った者たちのうちに主が呼び出す者がいる。 남는 자 중에 나 여호와의 부름을 받을 자가 있을 것입니다. 太陽は闇に月は血に変わるとありますが、 해는 어두워지고 달은 핏빛으로 변한다고 적혀 있는데 少し前にこの皆既月食がありました。 얼마 전에 개기월식이 있었습니다. 子供たちと一緒にこうビデオとか撮ったりして一緒に見たんですけども、 아이들과 이렇게 비디오를 찍으면서 본 적이 있었는데 月にこう地球の影が覆った時に月が赤っぽくなりました。 달에 지구의 그림자가 드리워졌을 때 달이 빨갛게 변하였습니다. 月が血に変わるっていうのはこう月が暗くなっていくことを表しています。 달이 핏빛에 변한다는 것은 달이 어두워진다는 것을 말하고 있습니다. 終わりの時に地は闇に覆われますけれども、 종말의 때에 땅은 어둠에 휩싸이지만 その時、このヨエル書の2章32節 그때 요엘서 2장 31절 32절에 エルサレムに主の皆を呼び求めて救われる人が起こされます。 그때 예루살렘에 주의 이름을 갈구하며 구원을 받는 사람이 일어날 것입니다. ですからこの時全地が暗くなって救いの技が成就したというのは予言が成就したということです。 그렇기에 이때 온 땅이 어두워졌을 때에는 예언이 성취된 것을 말합니다. この救いの技は信者の心の中だけで起こったことではなく、 이 구원의 행위는 신자의 마음 속에서만 일어나는 것이 아니라
被造物全体を揺り動かすほどの出来事であって、 피조물 전체를 뒤흔들어 놓을 정도의 사건으로 世界の全てを救い十字架の御業が成し遂げられた出来事でした。 세계의 모두를 구원하는 십자가의 사역이 성취된 사건입니다. そして神殿では聖女と死聖女を隔てていた幕が真ん中から真っ二つに裂けてしまいました。 그리고 성전에서는 성소와 지성소를 나누고 있던 막이 정 가운데부터 불로 찢어져 버렸습니다. 準備するのを忘れてました。エルサレムの神殿には聖女と死聖女という部分がありました。 예루살렘의 성전에는 성소와 지성소로 나뉘어져 있습니다. 聖書だな。 지성소와 성소. はい、異邦人は中まで入れなくて、 이방인은 안에까지 들어올 수 없기 때문에 外で礼拝をします。 밖에서 예배를 드립니다. 異邦人の庭です。 그래서 이방인의 뜰이라고 합니다. また女性はここまでしか入れなくて、 그리고 여성들은 성전에 들어가지만은 가장 밑에까지밖에 들어갈 수 없기 때문에 부인의 뜰, 婦人の庭です。 부인의 뜰입니다. でここに門があってここから入っていくんですけれども、 부인의 뜰에 문이 있어서 그곳으로 들어갈 수 있는데 ここに、これぐらいの手すりがあって、 이스라엘의 뜰이 있고 거기에는 그 한 1m 정도의 그런 이렇게 담장이 있는데 で、男子はここまで入ります。 남자들은 이스라엘의 뜰까지 들어갈 수 있습니다. でここから先は祭司だけが入ります。 그 이스라엘 뜰 안으로는 제사장들밖에 들어갈 수가 없습니다. で普段、礼拝を捧げていくんですけれども、 보통 예배를 드릴 때 聖女に一番奥、死聖女というところに契約の箱があります。 그리고 성소 안에 있는 제일 안에 있는 지성소가 있는데 거기에 그 예언의 그 박스 원약계가 거기 들어 있습니다. でここには幕があって、 거기에는 막이 있었고 この中には大祭司が年に一度だけ入ります。 거기에는 대제사장이 1년에 한 번밖에 들어갈 수가 없습니다. 血を携えて入ります。血を血ですね。피를 가지고 들어가는 はい。でここの幕が裂けました。 그 막이 둘로 찢어졌습니다. 大祭司が1年に1回しか入れない一番清い場所、 1년에 대사장이 1년에 한 번밖에 들어갈 수 없는 가장 성스러운 곳 開けたということです。 거기가 그 열린 것입니다. 神様への道が通じたということです。 이것은 하나님께로 나아가는 길이 열렸다는 것을 나타냅니다. 神様の清さというのは究極的で、聖書を見ると 하나님의 거룩함은 궁극적인 것으로 성경을 보면 罪深い人間がもし神様を直接見てしまったら、 죄 많은 인간이 혹시 하나님을 직접 보게 되면 そのあまりの清さに立ちどころに滅ぼされてしまうと考えられていたことが分かります。 그 큰 거룩함으로 인해서 멸망해 버린다고 생각하고 있다는 것을 알 수가 있습니다. ですが罪あるままでは神様のところに行くことができません。 그렇기에 죄가 있는 그대로 하나님에게로 갈 수는 없습니다. 死聖所には大祭司でさえ1年に一度しか入ることができませんでした。 이 지성소는 대사장조차도 1년에 한 번만 들어갈 수가 있었습니다. しかしイエス・キリストという大祭司が完全な贖いを成し遂げてくださいました。 하지만 예수 그리스도라는 대제사장이 완전한 대속을 성취하여 주셨습니다. そのことがヘブル人への手紙9章に書かれています。 그 일이 히브리서 9장에 적혀 있습니다. 9章の7節ですが、 9장의 7절입니다.
しかし第2の幕屋には年に一度大祭司だけが入ります。その時自分のためまた民が知らずに犯した罪のために捧げる血を携えずにそこに入るようなことはありません。 오직 둘째 장막은 대제사장이 홀로 1년 1차씩 들어가되 피 없이는 아니하나니 이 피는 자기와 백성의 허물을 위하여 드리는 것이라. そして11節12節 그리고 11절 12절입니다. しかしキリストはすでに実現した素晴らしい事柄の大祭司として来られ、人の手で作ったものではない、すなわちこの秘蔵世界のものでない、もっと偉大な、もっと完全な幕屋を通り、 그리스도께서 장래 좋은 일의 대사장으로사 손으로 짓지 아니한 곳 이 창조에 속하지 아니한 더 크고 온전한 장막으로 말미암아 また親木と子羊の血によってではなく、ご自分の血によってただ一度だけ聖女に入り、永遠の贖いを成し遂げられました。 염소와 송아지의 피로 아니하고 오직 자기 피로 영원한 속죄를 이루사 단번에 성소에 들어가셨느니라. イエス様がされたのは永遠の贖いであって、 예수님이 행하신 것은 영원한 속죄이고 イエス様の十字架の贖い、イエス様の流された血が完全だったので、 예수님이 흘리신 피가 완전하셨기 때문에 もう神と人との間を隔てる幕はいらなくなりました。 더 이상 하나님과 인간 사이를 가로막고 있는 막은 필요 없게 되었습니다. 神殿や祭司という仕事もいらなくなりました。 신전이나 제사장이라는 일도 필요 없게 되었습니다. コリント人への手紙3章第1の3章16節にあるように、 고린도 전서 3장 16절에 있는 것처럼 キリストを信じる私たちが神殿であって、 그리스도를 믿는 우리들이 하나님의 신전에 있고 またルターが言ったように、 그리고 루터가 이야기한 것처럼 私たちは万民祭司であって、 우리들은 만민 사제로서 キリストの名前によっていつでも祈ることができ、 그리스도의 이름으로 언제나 기도할 수 있고 24時間礼拝しながら神に仕え、 24시간 예배를 드리며 하나님을 섬기고 神様の御言葉を聞き、 하나님의 역사를 듣고 御言葉を聞いて神様の働きを行うようになりました。 말씀을 듣고 하나님의 역사가 이루어지게 되는 것입니다. ただキリストにあって私たちは心置きなく神様に近づくことができます。 오직 그리스도로 인하여 우리들은 마음을 놓고 하나님께 나아갈 수 있게 되었습니다. それでヘブル人への手紙の10章19節から24節でこのように言われています。 그리고 히브리서 10장 19절에서 24절에는 이렇게 말씀하고 계십니다. こういうわけで兄弟たち、私たちはイエスの血によって大胆に聖女に入ることができます。 그러므로 형제들아 우리가 예수의 피를 힘입어 성소에 들어갈 담력을 얻었나니 イエスはご自分の肉体という垂れ幕を通して私たちのためにこの新しい生ける道を開いてくださいました。 그 길은 우리를 위하여 휘장 가운데로 열어 놓으신 새롭고 산 길이요 휘장은 곧 저희 육체이니라. また私たちには神の家を治めるこの偉大な祭司がおられるのですが、 또 하나님의 집 다스리는 큰 제사장이 계시네 心に血が振りかけられて邪悪な良心を清められ、体を清い水で洗われ、全く信仰を持って真心から神に近づこうではありませんか。 우리가 마음의 뿌림을 받아 양심의 악을 깨닫고 몸을 맑은 물로 씻었으니 참 마음과 온전한 믿음으로 하나님께 나아가자. 約束してくださった方は真実な方ですから、私たちは動揺しないでしっかりと希望を告白し続けようではありませんか。 또 약속하신 이는 미쁘시니 우리가 믿는 도리의 소망을 움직이지 말고 굳게 잡아. また愛と善行を促すために互いに注意を払おうではありませんか。 서로 돌아보아 사랑과 선행을 격려하며. 私たちは罪深いものであり、汚れたものであり、賭けも多いものです。 우리들은 죄가 많고 더럽고 부족함이 많은 사람들입니다. そのままでは神の前に立つことはできません。 이대로는 하나님 앞에 설 수 없습니다. しかし、イエス・キリストの十字架の血があるので、 하지만 예수 그리스도의 십자가의 보혈이 있기 때문에
私たちは大胆に神様に近づくことができます。 우리들은 담대하게 하나님께로 나아갈 수 있습니다. 神の身元で清められ、 하나님 곁에서 정결하게 되었고 力づけられ、 힘을 얻고 希望を持って信仰を告白をして、 희망을 가지고 신앙을 고백하고 御言葉をいただき、 말씀을 받고 ミッションに向かっていくことができます。 미션을 향해서 나아갈 수 있게 되었습니다. 私たちがこれから生きていくとき、 우리들은 지금부터 살아갈 동안에 神様の働きをしていくときにどうしても必要なのが 하나님이 역사를 행하실 때 꼭 필요한 것이 神様の身元に行って 하나님이 곁으로 가서 福音の中で安らぐということです。 복음 속에서 안식을 얻는 것입니다. キリストの福音を自分自身がしっかりと体験し 그리스도의 복음을 자기 자신이 확실히 체험하고 味わうということです。 맛보는 것입니다. キリストが神様と私たちの間にある垣根を取り払い、また幕を破ってくださいましたから、 그리스도가 하나님과 우리들 사이에 있는 담을 무너뜨리고 또 막을 찢어 버리셨기 때문에 私たちはその信仰を持って 우리들은 그 신앙을 가지고 まっすぐに素直に 바르고 순수하게 また大胆に神様の身元に近づいていきましょう。 그리고 담대하게 하나님 곁으로 다가가시기 바랍니다. さて、そのように神殿の幕が真っ二つに裂けるということはそれほどまでに大きな意味のあることでしたけれども、 이와 같이 성전의 막이 두 개로 찢어진 것은 아주 큰 의미를 갖고 있지만 そのことに気づいた人もいれば気づいていない人もいるわけです。 그 일을 알아차린 사람도 있지만 그렇지 않은 사람도 있기 마련입니다. もう幕も古くなっていたからたまたま地震が起こって破れてしまった。 뭐 막이 낡아서 그렇다. 때마침 지진이 나서 찢어진 것이다. その程度に考えていた人もいるでしょう。 그 정도로만 생각하는 사람도 있겠죠. また先週見たように目の前の方がどのようなお方か全く気づかずにイエス様を妨げて虐げていた人たちも大勢いたわけです。 또한 저번 주에 본 것처럼 눈앞에 있는 분이 어떤 분인지 아무도 눈치채지 못하고 예수님을 학대하던 사람들도 많이 있었던 것입니다. しかしそのような中でもキリストを悟った人たちがいました。 하지만 그러한 중에서 예수님을 깨달은 사람도 있었습니다. まずはこの現場を監督していた百人隊長です。 먼저 그 현장을 감독하였던 백부장입니다. 彼はイエス様を十字架にかける側の人間でした。 그는 예수님을 십자가에 매달던 쪽의 사람이었습니다. ピラトからの命令を受けて 빌라도로부터 명령을 받아서 処刑を実行したチームのリーダーです。 처형을 실행했던 팀의 리더였습니다. 中間管理職は辛いと言いますが 중간 관리직은 괴롭다고도 합니다만 彼は上からの命令に従わなければいけません。 그는 상부의 명령을 따르지 않으면 안 됩니다. それでイエス様の処刑を受け持つ現場の責任者になってしまったのですが 그래서 예수님이 처형을 명받은 현장의 책임자가 되어버렸는데 一通りの出来事を全部見た上で 일련의 사건들을 전부 본 그는 彼は本当にこの方は正しい人であったというそのような結論に達しました。 정말로 이분은 의인이셨다라고 결론 짓게 되었습니다. そして神を褒めたたえながら信仰を告白しました。 그리고 하나님을 높여 찬양하면서 신앙을 고백하였습니다. この出来事も父よ彼らをお許しください、彼らは自分が何をしているのか分かっていないのですとイエス様が祈られた祈りの答えです。 이 사건도 아버지여 저들을 용서하소서 저들은 그들이 하는 일이 무엇인지 알지 못하나이다 라고 예수님이 간절히 기도하였습니다. 聖書に出てくる百人隊長はキリストを発見した人が多いです。 성경에 나오는 백부장은 그리스도를 발견한 사람들이 많이 있습니다. ルカ7章に出てくるしもべの病気を癒してもらった百人隊長は 누가복음 7장에 나오는 종이의 병을 치유한 받은 백부장은 イエス様の権威についてイスラエル人よりも正確に理解していました。 예수님의 권위에 대해서 이스라엘 사람보다도 정확하게 이해하고 있었습니다.
使徒の働き10章に出てくるコルネリウスという百人隊長は 사도행전 10장에 나온 고넬료라고 하는 백부장은 正確な導きを受けてペテロと出会い 정확한 인도를 받은 베드로와 만나서 そして違法人宣教という新しい世界を開いていきました。 그리고 이방인 선교라는 새로운 세계를 열었습니다. 使徒の働き17章では 사도행전 17장에는 兵士たちがパウロを殺そうとする中で百人隊長がパウロを守りました。 병사들이 바울을 죽이려고 할 때 백부장이 바울을 지켰습니다. 神の民イスラエルこそキリストを理解すべきだったんですけれども 하나님의 백성 이스라엘이 먼저 그리스도를 이해하여야 하는데 イスラエルの指導者たちがイエス様を迫害し 이스라엘의 지도자들이 예수님을 박해하고 イスラエル人を虐げていたローマ人の百人隊長がキリストを信じるというのも意外なことです。 이스라엘인을 잔혹하게 한 로마인의 백부장이 그리스도를 믿는다는 것은 의외의 일입니다. でもそういうことがよくあります。 하지만 그런 일은 자주 있습니다. 神様の働きは私たちの考えを超えて行われています。 하나님이 행하시는 일은 우리들의 생각을 뛰어넘는 것들이 많이 있습니다. そしてこの百人隊長以外にもイエス様の側についた人たちがいました。 그리고 이 외에 예수님이 편에 속한 사람들이 있었습니다. まずイエス様についてきた群衆たちです。 먼저 예수님을 따라간 군중들입니다. 彼らはイエス様を信じていた人たち、イエス様に希望を託していた人たちです。 그들은 예수님을 믿었던 사람들, 예수님에게 희망을 건 사람들이었습니다. 彼らはこの形状までついてきてこのような結果になってしまったので悲しみのあまり胸を叩きながら帰っていきました。 그들은 이러한 결과가 되어서 슬픈 나머지 가슴을 치면서 돌아갔습니다. イエス様が十字架にかかってよみがえることは最初は限られた弟子たちにだけ伝えられたのですけれども 예수님이 십자가에 매달렸다가 부활하신 것은 최초의 제자들에게 한정된 사람들에게만 전달되었는데 この時点では広く噂になるほどに広まっていました。 이 시점에서는 큰 소문이 되어서 넓게 퍼져갔습니다. ユダヤ人の指導者たちもそのことを知って 유대인들의 지도자들도 그 사실을 알고 弟子たちがイエス様の体を盗み出してイエス様が復活したと言わないようにローマ兵を見張りに置いてもらったくらいです。 제자들이 예수님의 시체를 훔쳐서 부활하였다고 말하지 못하게 로마 병사들을 감시할 정도였습니다. ですからイエス様についてきたこの群衆もイエス様が復活するという話は聞いたことがあるはずなんですけれども 그렇기 때문에 군중들도 예수님이 부활하였다는 말을 들었을 것인데 そのことに希望を持つことはできずにただ目の前の出来事に心を痛めて悲しんで帰ってきました。 그 일에 희망을 가지지도 못하고 오직 눈앞에 일어나는 슬픈 일에 슬퍼하면서 돌아갔습니다. とは言っても12弟子でさえイエス様の復活を信じきれていなかったわけですから 그렇다고 해도 12제자들조차도 예수님의 부활을 믿지 못하였기 때문에 群衆たちが信じきれなかったというのにもいうことも理解できます。 군중들이 믿지 못했던 것도 이해가 됩니다. 彼らは悲しみながら帰っていきましたけれども 그들은 슬퍼하면서 돌아갔는데 しかし彼らのうちのほとんどは 하지만 그들의 대부분들은 イエス様が復活された後 예수님이 부활하신 후에 教会に加わっていったことでしょう。 교회에 참여하였을 것입니다. 群衆たちは失望して帰っていきましたが 군중들은 실망하여 돌아갔지만 最後までその場に残っていた人たちもいました。 마지막까지 그곳에 남아있던 사람들도 있었습니다. それは49節 그것은 49절 イエスの知人たちやガリラヤからイエスについてきていた女たちです。 예수님의 지인들과 갈릴리에서 예수님에 대해서 들은 여자들이었습니다. 彼らは離れたところに立ってこれらのことを最後まで見守っていました。 그들은 좀 떨어진 곳에 서서 이러한 것을 마지막까지 지키고 있었습니다. 彼らはイエス様に近い人たちですから 그들은 예수님과 아주 가까운 사람들이었기 때문에 あまり近くまで寄っていくと危険です。
아주 가까운 곳까지 접근하게 되면 위험하게 됩니다.それで離れたところにいたのですが、 그래서 떨어진 곳에 있었던 것입니다. しかし最後までイエス様の死を見届けました。 하지만 마지막까지 예수님의 죽음을 지켜보았습니다. 来週は有馬隊のヨセフがイエス様の体を埋葬する話なんですけれども、 다음 주에는 아리마테아 요셉이 예수님의 몸을 장례하는 글입니다만 このガリラヤからイエスについてきた女たちは 이 갈릴리에서 예수님을 따라온 여자들은 ヨセフと共にイエス様を埋葬し、 요셉과 함께 예수님을 장사하고 そして一番最初に復活を知るという祝福に預かりました。 그리고 제일 먼저 부활의 소식을 접한 축복을 받았습니다. 百人隊長も 백부장도 イエス様の十字架を悲しんだ群衆も 예수님의 십자가를 슬퍼한 군중도 このイエス様の知人や女たちも 예수님의 지인이나 여인들도 イエス様の側についた人たちで 예수님이 편에 있던 사람들도 イエス様の十字架の救いの中に入っていった人たちです。 예수님의 십자가의 구원 속으로 들어갔던 사람들입니다. イエス様の十字架の現場にはイエス様をあざけり虐げる残念な人たちがいました。 예수님의 십자가 현장에서는 예수님을 조롱하고 핍박하는 잔혹한 사람들이었지만 しかしイエス様はその人たちのためにも祈りました。 하지만 예수님은 그들을 위해서도 기도하셨습니다. そしてその悲惨な現場の中にもイエス様の側に立って 그 참혹한 현장 속에서도 예수님의 편에 서서 心を痛め見守る人たちがいて、 마음을 아파하며 지키는 사람들이 있었고 また百人隊長や一人の犯罪人のように 또 백부장이나 한 사람이 범죄자와 같이 新たにキリストを見出して受け入れ救われる人も起こされました。 새롭게 그리스도를 발견하고 영접하여 구원을 받은 사람도 있었습니다. 全地は暗くなり 온 땅이 어두워지고 神殿の幕は裂けて強烈な神様からの救いのメッセージが示されました。 신전의 성막이 찢어지는 강한 하나님의 구원의 메시지가 나타났습니다. 皆さんはどうされるでしょうか。 여러분들은 어떻습니까? 神様が隔てていた幕を破って私たちを招いていてくださっています。 하나님이 막았던 성막이 찢어지고 우리들을 불러주셨습니다. 誠の大祭司イエス・キリストの血によって 진정한 대제사장 예수 그리스도의 보혈로 足りない私、 부족한 나, 罪深い私、 죄 많은 나, 汚れた私も 더러운 나를 大胆に神の身元に近づいていくことができます。 더러운 나도 담대하게 하나님의 곁으로 나아갈 수 있게 되었습니다. イエス様の十字架を見て 예수님의 십자가를 보고 理解して 이해하고 神様の恵みの中に入っていきましょう。 하나님의 은혜 속으로 들어가시기 바랍니다. そして自分が体験したこの十字架の福音を持って 그리고 자신이 체험한 이 십자가의 복음을 가지고 この地に救いの光を照らしていきましょう。 이 땅에 구원의 빛을 밝혀 나가기 바랍니다. お祈りします。 기도하겠습니다. 神様、 하나님, キリストの十字架によって隔ての幕が破れ 그리스도의 십자가로 인하여 막혔던 성막이 찢어지고 神様と親しく交わることができるようになったことを感謝いたします。 하나님과 가깝게 교제할 수 있게 된 것을 감사드립니다. イエス様の十字架の救いが完璧なものであることを 예수님의 십자가 구원이 완벽한 것임을 알고 いつも理解させてください。 언제나 이해하게 하옵소서. キリストの血によって大胆に神の身元に近づき 그리스도의 보혈로 인하여 담대하게 하나님 곁으로 나아가 恵みを受け 은혜를 받고 御言葉を受け 말씀을 언약을 받고 この世のミッションへと向かわせてください。 이 미션을 바라보게 하옵소서. イエス・キリストの皆によって祈ります。 예수 그리스도 이름 받들어 기도드립니다. アーメン。 아멘. 신콘츠3章から282番を彼らが準備した研究を行います。
漢字3章から501番の一節をいただいたら、その後、先生のクリックの祈りとしております。神様、あなたの恵みに感謝いたします。あなたが生活を支えてくださいということを信じます。今、捧げした献金をあなたが尊く用いてくださり、福音の経済を築き上げてください。それぞれ、帰っていく場所において、私たちが